একটু চেষ্টা, কোম্পানি জুয়েলার্স। কথিত আছে, সতীর বাম পায়ের কনিষ্ঠ আঙুল পড়েছিল ত্রিপুরা সুন্দরী মন্দিরে। এই মন্দিরে মিলেমিশে গিয়েছে বৈষ্ণব ও শাক্ত ধারা। মায়ের মন্দিরে স্পন্দিত হয় গোটা উত্তর পূর্ব ভারতের হৃদয়। চোখ বুজলেও নাকে আসে ধূপের ঘ্রাণ, ফুলের সৌরভ। এখানে প্রতিটি কণায় মিশে আছে অসংখ্য কিংবদন্তি। এই কিংবদন্তি সমর্পণের, শ্রদ্ধার, এই কিংবদন্তি ত্রিপুরা। কবে আসছেন ত্রিপুরায়? অরণ্যের প্রাচীন প্রবাদ, ডাঙার বাঘ জলে নামলেও হিংস্র থাকে। বাঘ থাক না থাক, ভারতের আমাজন ছবিমুড়া এলে গা ছমছম করবেই। এই কাহিনী নির্জনতা, এই কাহিনী লুকিয়ে থাকা বিস্ময়, এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? ঊনকোটি মানে 1 কোটির থেকে এক কম। কেন এমন অদ্ভুত নাম, তা জানতে হলে আসতে হবে এই পাথরের রাজ্যে। এখানে বিশাল বিশাল পাথরে খোদাই করা আছে দেবদেবীদের পৌরাণিক সব কাহিনী। ঊনকোটি আমাদের পূর্বপুরুষদের শিল্পী সত্তার উদযাপন, পাথরের মহাকাব্য। পাথরের এই জীবন্ত জাদুঘর ভারতীয় ভাস্করদের নৈপুণ্যের গল্প বলে, অধ্যবসায়ের গল্প বলে, ত্রিপুরার গল্প বলে। তাহলে আর দেরি কেন? কবে আসছেন ত্রিপুরায়? দেওয়ালেরও নাকি কান থাকে। এখানে এলে অবশ্য দেওয়ালেই কান পাতা অনিবার্য, কারণ এই প্রাসাদের প্রতিটি দেওয়ালে শোনা যায় ইতিহাসের কথা। গোটা ত্রিপুরার হৃদস্পন্দন ধ্বনিত হয় এই উজ্জয়ন্ত প্রাসাদে। এই প্রাসাদ ভারতের উত্তর পূর্বের গর্বের কাহিনী। এই কাহিনী ইতিহাসের, ঐতিহ্যের, পরম্পরার। এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? এই সেই ত্রিপুরার বিখ্যাত নীরমহল। শুধু বিরাট দিঘি নয়, প্রাসাদ ঘিরে রয়েছে দীর্ঘ ইতিহাস। হিন্দু মুসলিম শিল্প শৈলী মিলেমিশে গিয়েছে এখানে। জল আর মহলের অবিরাম কথোপকথন চলে একে অপরের সঙ্গে। নীরমহলের কোণে কোণে শোনা যায় সেই কাহিনী। এই কাহিনী ঐতিহ্যের, ইতিহাসের, পরম্পরার। এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। শোনো শোনো ভোজন রসিক, তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। ডাম্বুর লেক আসলে একটি আস্ত টাইম মেশিন। শহরে কোলাহল পেরিয়ে এখানে এলেই সময়ের গতি শ্লথ হয়ে যায়। টলটলে শান্ত জলে নৌকা করে ভেসে পড়লেই হলো। প্রতি বছর শয়ে শয়ে পরিযায়ী পাখি আসে এখানে। নিঝুম প্রকৃতির সঙ্গে এখানে রয়েছে স্থানীয় মানুষের আপ্যায়নের আলিঙ্গন। এই আলিঙ্গন আতিথেয়তার, সারল্যের। এই আলিঙ্গন ত্রিপুরার। কবে আসছেন ত্রিপুরায়? তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। কথিত আছে, সতীর বাম পায়ের কনিষ্ঠ আঙুল পড়েছিল ত্রিপুরা সুন্দরী মন্দিরে। এই মন্দিরে মিলেমিশে গিয়েছে বৈষ্ণব ও শাক্ত ধারা। মায়ের মন্দিরে স্পন্দিত হয় গোটা উত্তর পূর্ব ভারতের হৃদয়। চোখ শ্রদ্ধার এই কিংবদন্তি ত্রিপুরা। কবে আসছেন ত্রিপুরায়? অরণ্যের প্রাচীন প্রবাদ, ডাঙার বাঘ জলে নামলেও হিংস্র থাকে। বাঘ থাক না থাক, ভারতের আমাজন ছবিমুড়া এলে গা ছমছম করবেই। অবশ্য বিপদ থেকে রক্ষা করার জন্য স্বয়ং মা দুর্গা রয়েছেন এখানে। এই কাহিনী প্রকৃতির, এই কাহিনী নির্জনতা, এই কাহিনী লুকিয়ে থাকা বিস্ময়, এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? ঊনকোটি মানে 1 কোটির থেকে এক কম। কেন এমন অদ্ভুত নাম, তা জানতে হলে আসতে হবে এই পাথরের রাজ্যে। এখানে বিশাল বিশাল পাথরে খোদাই করা আছে দেবদেবীদের পৌরাণিক সব কাহিনী। ঊনকোটি আমাদের পূর্বপুরুষদের শিল্পী সত্তার উদযাপন, পাথরের মহাকাব্য। পাথরের এই জীবন্ত জাদুঘর ভারতীয় ভাস্করদের নৈপুণ্যের গল্প বলে, অধ্যবসায়ের গল্প বলে, ত্রিপুরার গল্প বলে। তাহলে আর দেরি কেন? কবে আসছেন ত্রিপুরায়? দেওয়ালেরও নাকি কান থাকে। এখানে এলে অবশ্য দেওয়ালেই কান পাতা অনিবার্য, কারণ এই প্রাসাদের প্রতিটি দেওয়ালে শোনা যায় ইতিহাসের কথা। গোটা ত্রিপুরার হৃদস্পন্দন ধ্বনিত হয় এই উজ্জয়ন্ত প্রাসাদে। এই প্রাসাদ ভারতের উত্তর পূর্বের গর্বের কাহিনী। এই কাহিনী ইতিহাসের, ঐতিহ্যের, পরম্পরা। এই কাহিনী ত্রিপুরা। কবে আসছেন ত্রিপুরায়? এই সেই ত্রিপুরার বিখ্যাত নীরমহল। শুধু বিরাট দিঘি নয়, প্রাসাদ ঘিরে রয়েছে দীর্ঘ ইতিহাস। হিন্দু মুসলিম শিল্প শৈলী মিলেমিশে গিয়েছে এখানে। জল আর মহলের অবিরাম কথোপকথন চলে একে অপরের সঙ্গে। নীরমহলের কোণে কোণে শোনা যায় সেই কাহিনী। এই কাহিনী ঐতিহ্যের, ইতিহাসের, পরম্পরার। এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। ডাম্বুর লেক আসলে একটি আস্ত টাইম মেশিন। শহরে কোলাহল পেরিয়ে এখানে এলেই সময়ের গতি শ্লথ হয়ে যায়। টলটলে শান্ত জলে নৌকা করে ভেসে পড়লেই হলো। প্রতি বছর শয়ে শয়ে পরিযায়ী পাখি আসে এখানে। এই আলিঙ্গন ত্রিপুরার। কবে আসছেন ত্রিপুরায়? তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। একটু চেষ্টাতেই দুল লেগে যায় নববধূর কানে। একটু চেষ্টাতেই মানিয়ে নেওয়া যায় বিবাহিত জীবনে। নানা অনুভূতি জড়ানো বিয়ের গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স। কথিত আছে, সতীর বাম পায়ের কনিষ্ঠ আঙুল পড়েছিল ত্রিপুরা সুন্দরী মন্দিরে। এই মন্দিরে মিলেমিশে গিয়েছে বৈষ্ণব ও শাক্ত ধারা। মায়ের মন্দিরে স্পন্দিত হয় গোটা উত্তর পূর্ব ভারতের হৃদয়। চোখ বুজলেও নাকে আসে ধূপের ঘ্রাণ, ফুলের সৌরভ। এখানে প্রতিটি কণায় মিশে আছে অসংখ্য কিংবদন্তি। এই কিংবদন্তি সমর্পণের, শ্রদ্ধার, এই কিংবদন্তি ত্রিপুরার। কবে আসছেন ত্রিপুরায়? অরণ্যের প্রাচীন প্রবাদ, ডাঙার বাঘ জলে নামলেও হিংস্র থাকে। বাঘ থাক না থাক, ভারতের আমাজন ছবিমুড়া এলে গা ছমছম করবেই। অবশ্য বিপদ থেকে রক্ষা করার জন্য স্বয়ং মা দুর্গা রয়েছেন এখানে। এই কাহিনী প্রকৃতির। অরণ্যের প্রাচীন প্রবাদ, ডাঙার বাঘ জলে নামলেও হিংস্র থাকে। বাঘ থাক না থাক, ভারতের আমাজন ছবিমুড়া এলে গা ছমছম করবেই। অবশ্য বিপদ থেকে রক্ষা করার জন্য স্বয়ং মা দুর্গা রয়েছেন এখানে। এই কাহিনী প্রকৃতির। ঊনকোটি মানে 1 কোটির থেকে এক কম। কেন এমন অদ্ভুত নাম, তা জানতে হলে আসতে হবে এই পাথরের রাজ্যে। এখানে বিশাল বিশাল পাথরে খোদাই করা আছে। Khulumkha, Tripura hasteni joto lukurokno no Dhanteras tei Diwali ni kha kaham tei chibai yapharo. Dhanteras tei Diwali ni bagwi Swarna Kamal o offer chengwi rwjaknai 22 October ni simi 2nd November jora. Rangchak tei diamond ni bainao rijaknai dal bidal offer. Tai kotor khwlai chengjaknai diamond ni exhibition. O Dhanteras o Swarna Kamal Jewellers ni wngwi bumper lucky draw o 1 lakh rang mari ni diamond ni necklace, aboni logi mega lucky draw tei daily lucky draw bo tongnai. Joto manwi paimani logi o rangchak ni puisa logi o kwcham rangchak no swlaiwi kwtal hallmark gwnang kan manwi painani sep kaham. Hambai. শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 21শে অক্টোবর থেকে 2রা নভেম্বর পর্যন্ত। খুশির রোশনাইতে সানন্দ আহ্বানে সম্পদ ও ঐশ্বর্যের দেবী পা রাখুক আপনার ঘরে। 410 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, daily lucky draw স্বর্ণ মুদ্রা, মেগা ড্র তিনটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম। পুরনো সোনার বদলে নতুন গয়না, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন। যে কোনো দোকান থেকে কেনা হলমার্ক গয়নার পরিবর্তে 100% সোনার মূল্যে নতুন গয়না। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 21শে অক্টোবর থেকে 2রা নভেম্বর পর্যন্ত। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর company jewellers, 44 central road, কামান চৌমুহনী, ইউকো ব্যাংকের বিপরীতে, আগরতলা। আমরা প্রতিদিনই খোলা আছি। Khulumkha, ang Runa Debbarma, norok jotono no lamsogo chini tabuk suk jorani Kokborok koktwmao. Puilano phaidi nailaiano tinini koktwma bokhorokrok. Koktisalo Rani Komlapati Express train malkhungo 298 kg 55 gram siddi kwran manjakmani patimungo tangsalo haino hai. Bolongo bol thumnani thangwi tei nogo kiphilwi sokpailiya bisini chisa umorni khoroksa hamjwk, bini mung Sudarong Tripura. Koktisal horo bolongo kwlaijak mankha Sudarong Tripurani mang kwthwi, patimung Monu Bazar thanani Bagmara Chudri Para amchaio. Musuk masa phano twlangwi manya phano musuk sikokrokni bodol bai yaksi tansui kwlangjakkha Dilip Biswasni buphayung. Patimung Koktisal hor diboro Khwaini Pohormura Moityopara amchaio. Hati barsani bisingo scholarship mannai hinwi samani hati barni lai thangmani yagulobo scholarship manya wngwi tangsalo haino hai Tribal Welfare tangnogo deputation rwnani phaikha phatar hasteo porinai rwng swrwngnairok. Phiyaba Tribal Welfare Office bisingo hap rwnani riliya borokno police. Haino hai phainai village committee chongbarino bwskango tonwi tangsalo Gondatwisa hatio dalbidal bodol yakarwi 157 family ni 446 voters romkha IPFT ni bana. Bodolni bana yapharwi borok Sopon Debbarma, Office Secretary Buddha Debbarma tei Vice President Krishna Kanto Jamatia akosong. Tangsal tei borok khamwi thapla chakha khungsa rubber smoke tei rubber godown. Patimung Jompuijolani Wareng kami amchaini patimungo loss ni mari wngkha 12 lakh. Patimungni koktwma mankheno patimung thaio thangwi sogwikha khungsa fire engine. Tabuk koktwma sukrubwi. Koktisalo Rani Komlaboti Express train malkhungo 298 kg 55 gram siddi kwran manjakmani patimungo tangsalo haino hai tei khoroknwi borokno arrest khlaikha Agartala GRP thanani police. Khorok bwrwino borok Deoghar Express ni food service. Huijak koktwmani bisingtwi koktwi salo GRP thana tei RPF ni kwthalaijak chaitokmung bai Agartala rail station o phatar hasteo thangnai train malkhungo raid khlaiwi manjakha 298 kg 55 gram Siddhikaran. Hatio aboni haridor 35 lakh 76,000. Patimungo kwrwngjak khoroknwi borokno arrest khlaikha Agartala GRP thanani police. Borokni mung Bittu Kumar tei Ankul Kumar. Khoroknwino borok Bihar hasteni. Komlaboti Express train malkhung bai khe manjakmani o siddhirokno phatar hasteo tlangnani tongmani borok. Romjaknai khoroknwirokno kok swngphunugwi tei kubun borokrokni bo mung manmani police. Aboni yagulo tangsalo patimungo kwrwngjak tei khorokbwrwi borokrokno arrest khlaikha Agartala GRP thanani police. Borokni mung Bikash Kumar, Kishan Kumar, Gautam Kumar tei Sunil Kumar. Borokni tongthai Bihar hasteo. Patimungno twiwi koktwma thumnairokno sai khwnarwkha Agartala GRP thanani OC Taposh Das. আমরা গতকালকে আরও চারজনকে আমরা গ্রেপ্তার করেছি আমাদের আগরতলা রেল স্টেশন থেকে, যারা ওই দুজন এবং তারা এই গ্রুপেই তারা এই গাঁজাগুলি মানে বিহারে নিয়ে যেতে চেয়েছিল। তো তারাও কালকে রানী কমলাবতী করে যাওয়ার প্ল্যান করেছিল, তাদেরকে জিজ্ঞাসা করে যা জানলাম। তো তারা চারজনের মধ্যে হলেন বিকাশ কুমার একজন, যিনি লকাসরাই ডিস্ট্রিক্টের বাসিন্দা, বিহার, এবং আরেকজন হলেন কিষাণ কুমার রাউত, উনি মুঙ্গেরাই ডিস্ট্রিক্ট, বিহার। আরেকজন গৌতম কুমার, উনি বাগেশ্বরাই, এবং সুশীল কুমার, বাগেশ্বরাই ডিস্ট্রিক্ট। তারা প্রত্যেকেই বিহারের বাসিন্দা। তো তাদেরকে আজকে আমরা মহামান্য আদালতে প্রেরণ করেছি এবং পুলিশ রিমান্ডও চেয়েছি। এবং তারা কোন জায়গায়, মানে তারা কিসের কাজ করতো? তারা অ্যাকচুয়ালি যে দেওঘর এক্সপ্রেস ছিল, এটার মধ্যে তারা পেন্ট্রি বয় হিসেবে কাজ করতো, যা মোবাইল ক্যাটার হিসেবে তারা বিভিন্ন মানে খাওয়া দাওয়া এগুলি সার্ভ করতো আর কি। এবং তাদেরকে কি আজকে রিমান্ড চাওয়া হবে নাকি? হ্যাঁ, তাদেরকে রিমান্ড চাওয়া হয়েছে। Tangsalo remand sanwi koktwi salo romjaknai khoroknwi tei tangsalo romjaknai khorokbwrwino dorbar nogo tisakha Agartala GRP thanani police. Tini simi o bini kokthum chini khorang. Bolongo bol thumnani thangwi tei nogo kiphilwi sokpailiya 21 umorni khoroksa hamjwk, bini mung Sudarong Tripura. Koktwi sal horo bolongo kwlaijak mankha Sudarong Tripurani mang kwthwi, patimung Monu Bazar thanani Bagmara Chudripara amchaio. Haino hai Sabrum bwkhaksani Monu Bazar thana amchaio patikha tei kaisa uanamasingcha patimung. Koktwi sal diboro bolongo bol thumnani thangwi tei nogo kiphilwi sokphailiya 21 umorni khoroksa hamjwk, bini mung Sudharong Tripura. Paithago koktwi sal horo bolongo kwlaijak mankha Sudharong Tripurani mang kwthwi, patimung Monu Bazar thanani Bagmara Chudripara amchaio. Mung Sudharong Tripurani mang kwthwini ganao kwlaijak mankha bini yaklap tei bol poja. Patimungni koktwma mankheno mang kwthwi manmani Bagmara amchaini bolongo thangwi sogwikha Monu Bazar thanani police tei forensic team. Kamini lukurokni khakamung romphemani yagulo bwtharjak khna Sudharong Tripura hwnwi. Swkangni simi kamini khoroksa sikla Sudharong Tripurano bejua mokol bai nasigwi bono rwktharwi tongmani koktwma. Patimungno twiwi Sunil Tripura mungwi khoroksa borokno yaksi surkha bwtharjaknai hamjwkni nokni bororok. তোমার মেয়ের নাম কি? সুন্দরম। মানে, তো তোমার জামাইর নাম কি? রতন ত্রিপুরা। তোমার মেয়ে কিভাবে মারা গেছে মনে হয়? এরা লাগিরি লইতে গেছে। কি জামাই, মানে, কেউ কি মাইরা লাইছে? জামাই না, না। কে মারছে? এরা রতন মারে তো না, জামাই মারতো না। কে মারছে? এরা সুনীল ত্রিপুরা মারছে মনে হয়। কি নাম? সুনীল। হ্যাঁ, কি হয়? কি মেয়ের কোনো, তোমার মেয়ের কোনো আত্মীয় হয়? সুনীল লগে নি? হ্যাঁ? না। কি সমস্যা হয়েছিল সুনীলের লগে? তারা লাগরি লইতে যাইলে পিছনে পিছনে যায়, আইয়া স্নান করতে যাইলে যায়। তাহলে আমি মাইয়া কইছি বলে, "জামাইরে কি করবে, কি করবে চাইও।" তারারে কইছি বলে জামাইরে। তারা জামাই লগে, তারা আমার মিয়া কইছে আর জামাইরে। তারা লগে হেমে গেলে আমরা বিয়া লগে হেমে কইছি। গেলে আমরা বিয়া লগে সঙ্গে সঙ্গে যাই। থানাতে কেস করছো নি? কেস হলে দিব। কেস করবা? কার নামে কেস করবা? এই সুনীল ত্রিপুরা লাই কেস দিতে চাইব। সুনীল ত্রিপুরার নামে? এর বাড়ি কোন জায়গাতে? এ সে বাংবাড়ি। বাংবার। তোমার মেয়েরে যেখানে বিয়ে দিছে ওই জায়গাতে? হ্যাঁ। আমার নাম হচ্ছে হরিরাম ত্রিপুরা। এই আমার বাড়ি হচ্ছে দক্ষিণ হিসাবচড়া জুলাইবাড়ি। আমার ভাগ্নি ওই পাটিছড়া থেকে ওই ওনার যে নাম বাংমারা ওই এলাকার মধ্যে আমার ভাগ্নিটা বিয়ে হয়েছিল কয়েক বছর আগে মনে হয়। এরপরে একটা ছেলে বাচ্চা আছে। কালকে রাত্রে শুনছে আমার ভাগ্নিটা মারা গেছে। এই শুনছে যে কে জানে গলা কাটি না মারে এই জঙ্গলের মধ্যে ফালাই রাখছে, এরকম পরে লাশ উদ্ধার হয়েছে। এখন আইছে, আমি এই মাত্র আইছি, এখানে দেখছি পোস্টমর্টম চলতেছে। আমি এরপরে সকালে গেছি ওই বাগমারা বাড়িতে, আমার জামাই বাড়িতে। এখানে কিছু কথাবার্তা কয়ে আমার যেখান থেকে ওখানকার লোক দিয়ে কথাবার্তা বলছিলাম, সেখানে কিছু বোঝা যায়, কিন্তু এটা সম্পূর্ণ পরিকল্পিতভাবে খুন করা হয়েছে এটা। তাই আমার ভাগ্নি যেই বা যেই করুক খুনি, তার সম্পূর্ণ আমি আশা রাখবো এর বিচার হবে এবং তদন্তক্রমে কঠোরভাবে কঠোর শাস্তি দেওয়া হোক, এটাই দাবি রাখবো। Sudarung Tripura ni bwsak tei bokhorogo bwjakmani mari nugwi mankha police. Mangkwthwi manmani hatai ganani hatai sakao kwlaijak mankha Sudarung Tripura ni yaklap tei bolpoja hwnwi sakha Sabroom bwkhakseni SDPO. কালকে 8:30টা থেকে, 8:30, 9টার দিকে আমাদের থানাতে, মনুবাজার থানাতে একটা খবর আসে যে একটা মহিলার মৃতদেহ পাওয়া গেছে। তো অ্যাকর্ডিংলি ওইখানে যাওয়ার পরে দেখা গেছে যে মহিলার নাম হলো সুন্দরুং ত্রিপুরা। তো এইজ নিয়ে সেটা একটু ইয়ে আছে, কমপ্লিকেশন আছে যে কেউ 18 কয়, কেউ 20 কয়। তো এক্স্যাক্টলি আমরা এইজটা এখনও বুঝতে পারছি না। বিয়ে নিয়েও একটু সমস্যা, যে কেউ 3 বছর, 4 বছর, আবার 2 বছর এই চলছে। ইনভেস্টিগেশনে বোঝা যাইব কত বছর আগে বিয়ে হয়েছে। ঘটনাটা স্যার কোন জায়গাতে হয়েছে? ঘটনাটা বাগমারা, বাগমারা থেকে যে তার বাড়ি বাগমারা চৌধুরীপাড়া, এখান থেকে 1 কিলোমিটারের মতন দূরে, একটা জঙ্গলে। তো তাদের বক্তব্য অনুযায়ী ছিল যে দুপুরবেলা খাওয়া দাওয়া করছে মহিলা, লাকড়ি আনতে গেছিল জঙ্গলে। তো সন্ধ্যা পর্যন্ত আয়ে না দেখে তারা খোঁজাখুঁজি করছে। আর 6:30টা টিলার মধ্যে পাওয়া গেছে, তার মাথাতে ইনজুরি আছে, গালে ইনজুরি আছে। আর উপরে যে লাকড়ি নিয়ে আসে, এটা বাড়িতে আইতে আসলো, ওইটারও কিছু প্রায় 100 মিটার উপরে, টিলার উপরে তার চপ্পল, তারপরে লাকড়ি যেটা দিয়ে আনে, তার যে সিস্টেম, ওই লাকড়িগুলিও জমানো ছিল। তো এখন তদন্ত করা ছাড়া কিছু আমরা বলতে পারছি না। কোনো অ্যারেস্ট আছে? না, এখনো নাই, অ্যারেস্ট নাই। প্রাথমিকভাবে কি ধারণা করা হচ্ছে, স্যার? প্রাথমিকভাবে তো এখন কিছু বোঝা যাচ্ছে না, কারণ এখন পিএম হলে পরে বোঝা যাবে। পিএম এর পরে আমরা দেখতে পারবো যে এটা হোমিসাইডাল না সুইসাইডাল না কি, এটা দেখতে পিএম হলে পরে বোঝা যাবে আর কি। পরিবার? ফরেন্সিক টিমও এসছে আমাদের। তো ফরেন্সিক টিম দেখছে, আমরা আবার পুনরায় আবার যাবো, স্পটে যাবে। স্পটে যাবো। মহিলা পরিবারের পক্ষ থেকে অভিযোগ যে ওনাকে কোনো অভিযোগ আছে? পরিকল্পিতভাবে খুন করা হয়েছে। তাদের তরফ থেকে এমন কোনো অভিযোগ নেই। তাদের বলা হয়, তারা একটা কমপ্লেনও দিয়েছে থানাতে এখন। তো ওটাতে লিখেছে যে সন্দেহ হচ্ছে খুনই হয়েছে, কিন্তু কারো বিরুদ্ধে তাদের কোনো এমন অভিযোগ নাই এবং জামাইয়ের বিরুদ্ধেও নাই বা ওই পরিবারের বিরুদ্ধেও কারো কোনো অভিযোগ এখন পর্যন্ত নাই তাদের। তবে খুনের সূত্র ধরেই কি তদন্ত এগোচ্ছে? হ্যাঁ, ইয়েস। Mangkwthwi tisamani yagulo postmortem khlainani bagwi Sabroom sakang nogo twlangwi thangkha police. Patimungno twiwi tungphlajak tabuk Monu Bazarni Chaudhrypara amchai. Hamjwkno bwtharnai rokno romnani bagwi habao ongkhorjak tabuk Monu Bazar thanani police rok. Bureau Report, Chini Khorang. Musuk masa phano twlangwi manya phano musuk sikokrokni bodol bai yaksi tansui kwlangjakha Dilip. Asasuk musuk khogwi twlangkha Boadarni Ayangnarni phaijak sikokrokni bodol. Aboni bagwi salbrumno horni muktwi kwmajak Bangladesh border ganani Khowai amchaini lukurok. Koktisal horo haino hai yago silai patham twiwi Khowaini Pohormora amchaio musuk khoknani phaikha Boadar Ayangnarni sikokrokni bodol. Khowai Pohormora amchaini Dilip Biswasni goinokni tala swbaimani yagulo musuk khogwi twlangnani bagwi goinogo hapkha sikokrok. Sikok phaimani termani bini buphayung Ranjit Biswas tei kamini kubun siklarokno phone khlaiwi sahorkha nokphang Dilip Biswas. Bwtani nogo sikok phaimani sahorjakmani yagulo dodro nokni ongkhorwi bwtani nok phaising phaiwi tongmani lamao sikokrok bai darak sidak malaikha Ranjit Biswas. Aboni yagulo da kobok bai khe Ranjit Biswasno tanwi kwlangnani naimani sikokrok. Phiyaba yak bai kati khe tanjakha Ranjit Biswasni yasi kongnwi, yasi kongnwini bisingo yasi kongsa chowi kwlaiwi thangkha hao. Aboni yagulo borderni ayang narok kharwi thangbaikha sikokrokni bodol. আমি তখন এখানে ঘুমাইছি, তো বাচ্চার মা আমারে ফোন করছে, কইছে যে গরু ঘরে দরজার শব্দ হইতাছে, আমি উঠতাম। আমি না বাইরিয়া এই ঘরে গেছি, গিয়া দেখছি ঘরে সাইয়া তাকাইছি বাইরের দিকে, কিছু আসেনি, বাইরে নাই, দরজা খুলছি, খুলে এখানে দাঁড়াইছি, দাঁড়াই দেখি গরুর ঘরটা একটু সমস্যা আছে। হ্যাঁ, সমস্যা দেখে আমি তাড়াতাড়ি করে ঘরে ঢুকে গেছি, ঢুকে আমি সবাই ফোন করতেছি যে উঠবার লাগে চুর আইছে। আমি এদিকে দুই তিনজনে ফোন করছি, চুর আইছে ভাই, আইতো। তারপরে আমার ছোটো ভাই আইছে, আমার বাবা আইছে, একজন আমার সম্পর্কে কাকা লাগে, কাকাতো ভাই আইছে, আয়া তারা চুর পাইছে সামনে, এই ঘরের পেছনে, পাইয়া তারা লগে চুরের লগে হস্তান্তর হইছে। তখন আমার ভাই আসলো পেছনে, রাস্তার সামনে ওই, তখন চুরে এভাবে কুম মারছে, হাতে আটকাইছে, আটকায় মোবাইলটা গেছে আর দুইটা আঙ্গুল কাটা গেছে। আর কিছু লোক গেছে, চুর এদিক দিয়ে ফেরায়, এদিক দিয়ে গেছে সামনে। চুর এই গেছে, কয়, "চুর, চুর, চুর, চুর।" তখন একজন আমি চিল্লাইছে, কয়, "চুর, চিল্লাইছে।" আমি দরজা খুললে, আমি চুর চিল্লাই দিছি, দৌড়ে গেছি রাস্তা, চুরের পেছনে। ওই বাট্টার দিকে তো গেছি প্রায় আমরা। এইদিকে দিয়ে আমার ভাই আমার আঙ্গুল কুম মারছে, রক্ত পড়তেছে, ব্যারিকেডের থেকে গেছে ওইদিকে। কি নাম আপনার ভাইয়ের? রঞ্জিত বিশ্বাস, গাড়ি চালায়, ড্রাইভার। কি দিয়া কোপ দিছে? কি দাও, দাও দিয়া কোপ দিছে। মানে কি আঙ্গুল টুকরো হয়ে পড়ে গেছে? আঙ্গুল টুকরো হয়ে গেছে, এই আঙ্গুলটা, ডান হাতের। তখন আমার বাবা আসলো। এখন কই আছে তিনি? তাই এখন জিবিতে, এবার কালকে রাত্রে 1টার সময় জিবিতে রেফার করছে, ভর্তি আছে জিবিতে। তো আপনার এই জায়গাটা কি নাম? এটা পরমুড়া মধ্যপাড়া। এটা কি এখান থেকে কি বাংলাদেশ বর্ডার খুব কাছে? কাছে, প্রায় 1.5 কিলোমিটার হইব। এখানে বিএসএফ এর ক্যাম্প নাই? কাছে। ক্যাম্প আছে সামনে। কি মনে করেন আপনারা? তো আমরা তো অনেক মনে করি হয়তো বাংলার আছে, হয়তো কেউ জানি না তো সমস্যা কি, বাংলা চুর নাকি ইন্ডিয়া চুর কেন কম করছে দেখছি না, যেহেতু দেখলে হয়তো চিনলে কইতে পারতাম, ঠিক আছে না? না, না, কিছু সমস্যা, বাংলাদেশের সমস্যা আছে কিছু। দীর্ঘদিন ধরে তো আপনারা সীমান্ত এলাকাত বসবাস করেন। প্রায় ধরেন 30 বছর, 30 থেকে 40 বছর ধরে চুর, চুর। তো আপনার তো একটা আইডিয়া আছে যে লোকাল চোর এইভাবে কোনো সময় কূপ দেয় কিনা? না, না, লোকাল তো হইতেই পারে না। আমার জানা মতে বাংলা চুর হইতারা। এখন কি আপনারা নিরাপত্তাহীন অনুভব করতেছেন? এখন নিরাপত্তার সমস্যা আছে না, এখন নিরাপত্তা কিভাবে ভালো করা যায়, আপনি চিন্তা করবেন। আমরা ছোটত্তই দেখি বাংলাদেশ গরু নিতাছে, চুরি টুরি হেন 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 হইতাছে। তো বিএসএফ এর থেকে কি সহযোগিতা পান? বিএসএফ এর তো এমন কোনো সহযোগিতা পাই না, কারণ বর্ডার গেল হেরা তো অনেক সময় কয় চুরি হয় না, বকঝক হইতেই কয়। তো কালকে রাতে যে চুর আইছে, আপনি কিভাবে বাঁচলেন? এটা তো সকলতে বাইরেছি, বাইরিয়া টাইরিয়া, বাবা দাদি চুর আর খুঁজা টুজা পাইছে না কিছু। মানে গরু নিতে পারছে না তো? না। তারা কি কি নিয়ে আয় চুররা? চুরার কাছে তো অনেক জন্তুই থাকে, এটা তো আমরা কইতাম পারি না, দাও থাকে, এখন দাও অন্য কিছু থাকে, এটা তো আমরা শিওর দেখতাম পারি না, বা বন্দুকও থাকতে পারে, মানে এটা তো আমরা নিজে চোখে দেখি না কিতা যা আছে। ওদের কূপ দিছে, একটা বুঝি বলে দাও। Patimungni yagulo logi logino sikokrok bai yasi tanwi kwlangjaknai Ranjit Biswasno Khowai Hangkor sakam nogo twlangwi thangkha kamini lukurok. Aboni yagulo koktisal horono rohorjakha bono Agartala GB sakam nogo. Khowaini simi Biplabni kokthum Chini Khorang. Hati barsani bisingo scholarship mannai hinwi samani hati barni lai thangmani yagulobo scholarship manya wngwi tang salo haino hai Tribal Welfare tang nogo deputation rinani phaikha phatar hasteo porinai rwng swrwngnairok. Phiyaba Tribal Welfare Office bisingo hap rwnani riliya borokno police. Kok rwui kok narwk manliya hasteni Tiprasa hamkrai montri Bikash Debbarma, aboni slai swkangbo waisa ya wainwi ya waitham waibrwino scholarship ni bagwi Tiprasa rwng swrwngnairokno jora khaui rwmani Tribal Welfare bedekni montri Bikash Debbarma tei bini department ni director. Phiyaba tabukbo scholarship ni bagwi ayang uyang himwi lengprajak hasteni Tiprasa rwng swrwngnairok. Fake application no simino majra phunugwi koktwma thumnairok bai sakat rwui tongo montri Bikash Debbarma, aboni bagwi bini sakao kasijak tabuk dalbidal koksilsamung. Hati barsani bisingo scholarship manai hinwi samani hati barni lai thangkha, phiyaba scholarship manliya Tiprasa rwng swrwngnairok. Aboni bagwi tangsalo haino hai Tribal Welfare tang nogo deputation rwnani phaikha phatar hasteo porinai rwng swrwngnairok. Phiyaba Tribal Welfare Office bisingo hap rwnani riliya borokno police. Tribal Welfare Office bwskangni gate o bwcharwi tonkha police. Aboni bagwi Tribal Welfare ni director eba montri bai malai manliya Tiprasa rwng swrwngnairok. Chwng tini oro phaimani hwnkhe tribal welfare o jaga office o phaimani reason hwnkhe chini scholarship taphano chwngno riya kho. Chwng je puila waisa chwng tak bai at least four times phaikha, four times phaimani genuine student hwnkhe chwngno nongno ek sapta ni bisingo chini oro team rohorwi nongni college o thangwi team rohorwi physical verify khaiwi jodi genuine student hwnkhe chwng nono ek sapta ni pore scholarship rwnai hinwi. Taphano chini school college o thangwi borok verify khaikha thangwi 1 tarik 11 mas November o thangmani tini 18, hwnkhe hai phano chwngno sapta kaisa ni bisingo borok kuno rang rinani solution se riya kho. Chwng koibar phainai, ekbar scholarship ni bagwi chwng koibar phainai, chwng bo aswk suffer wngwi chwng onek struggle khai tongo tabuk scholarship ni bagwi. Chwngno bo college ni hoite bwswk pressure khai tongo je no scholarship clear khaidi, clear khaidi, but chwng tabuk scholarship clear se khaimaya. Chwngno tabuk notification ri rikha je chini West Bengal ni chini wngkha Baba Saheb wngkha ni hoite university ni hoite chwngno iko one wngkha first wngkha December ni first week ni bisingo scholarship ni chini fees ni college ni fees mane clear khaidi hinwi takhano chwngno scholarship se chwng maya kho hinkhe chwng bai khe chini college ni fees clear khainai ba malaina phaibo chwngno malainani allow bo khaiya, chwngno gate se bondo khai toni o chwng. Nadi kwbangma student phaijak, kwbangma kwbangma college, alada alada college ni, ani college ni hinkhe to Nadia college ni. Hinkhe chwng borok malaina hinkhe phaikha hinkhe bo akong kok sao nongno rwkha rwkha mannai mannai hinwi time ri rohobo, time ni upor kam se khaiya borok. Tak bo manya chwng scholarship. Hinkhe sao borok tini phaikha tak phainai bele sai rohnai ek sapta nasing di date ri rohnai, a date ni bisingo borok kam se khlaiya hinkhe chwng tak tam khainai. 1 তারিখের আগে একবার আয়াসরে গেছি, এরপরে কইছে আমরারে যে এক সপ্তাহে আমরার পরীক্ষা অইব আবার সেকেন্ড সেমিস্টারে। আমরারে তো কলেজ থেকে প্রেশার করতেছে টাকা দেবার লাগি, আমরা কইতে টাকা দিব, আমরা যে টাকা না পাই এখন। Patimungno tei swkangni simino Montri Bikash Debbarmani sakao samung charwi manya hwnkhe department yakarwi rwdi hwnwi koksil samung tisamani MLA Ranjit Debbarma. Chwng oro nukha Tribal Welfare Department ni bini gabilosi tongo. Tei chwng tini oro Governor ni Secretary Mister U K Chakma bai malaimani pore bo tini no Tribal Welfare Department ni officer rokno bo nuknai, Raj Bhavan o, ebong o bisoye bo details nanai. Tika omo chwng khoti naikha, ang nije MLA wngmani wngwi tabuk borok bai student rokni je jwngjalno ang khnamani ulo ang nukha, mo department ni onek gability tongo, department sak nangyani bagwino tini student rok, ST student rok tini o jwngjalo kwchangwi tongo ebong borok case khai. Phainai December talni puila hatio no wngnani thangwi tongo borokni second semester ni exam. Aboni bagwi borokni college ni bwkhaktwi rwngswrwngnai rokno college fee clear khainani bagwi rwjakha notice, phiyaba scholarship se manya hinkhe bahai khe college ni fee rwui mannai Tiprasa rwngswrwngnai rok, abono twiwi kotor jwngjalo kwlaijak tabuk borok. Rajakhor Agulini simi Amit ni kokthum, Chini Khorang. Haino hai phainai village committee chongbarino bwskango tonwi tangsalo Gondatwisa hatio dalbidal bodol yakarwi 157 family ni 446 voters romkha IPFT ni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Montri Sukla Charan Noatia, IPFT State President Prem Kumar Reang, Secretary Sopon Debbarma, Office Secretary Buddha Debbarma tei Vice President Krishna Kanto Jamatia akosong. Village Committee chongbarini swkang haino hai hachugo phan phunukha IPFT. Phainai Village Committee chongbarino bwskango tonwi tangsalo IPFT Gondatwisa Division Committee ni saktharmung bai Gondatwisa hatio luajijakmani kaisa kotor lukuthum panda manjakha Montri Sukla Charan Noatia, IPFT State President Prem Kumar Reang, Secretary Sopon Debbarma, Office Secretary Buddha Debbarma, Vice President Krishna Kanto Jamatia, IPFT Gondatwisa Division Committee ni achukphang Prem Sadhan Jamatia, tangphang Chandrabasi Tripura no khobwi Youth IPFT tei IWFT ni kubun ojama ojamajwk song. Lukuthum pandani swkang Gondatwisa Lamprani simi rally khlaiwi lukuthum panda khlaimani nangsa bwskang jora khlaijakha himbotok. Asalni lukuthum pandao dalbidal bodol yakarwi 157 family ni 446 voters romkha IPFT ni bana. Bodolni bana yapharwi borokno lamjak sogwi naharkha Montri Sukla Charan Noatia, IPFT State President Prem Kumar Reang, Secretary Sopon Debbarma, Office Secretary Buddha Debbarma tei Vice President Krishna Kanto Jamatia kosong. IPFT! Tipraland! Kubun IPFT dolo phainai chwng khabai khubai lamsogo. Kubuni party yakarwi IPFT dolo phainai chwng khabai khubai lamsogo. IPFT long live. Belaino hambai chini media rokno. Tini party IPFT ni Gandatwisa Division Committee bai bwskang phainai 4 tarik December o kaham khe state level program o Gandatwisa ni party khainani prostuti o tini Gandatwisa rok jonosabha tei rally tei joining program narikha. Aro jagao tini misil to abo lokhonyo, abo mane mokol khlaima jat wngkha. Tei aroni bisingo total bibhinno dol ni yakarwi, ang rajnitik dol bobo mention khailiya, kwbangma rajnitik dol tongo, kwbangmani neta netri jotono, neta netri jotono tini bor je tang tongma dolno yakarwi party IPFT ni banner wngkha, total 156 family tei 447 voter. To abo to tei sana kwrwi party IPFT miya horo o chini montri ni nogo joining, hor pho joining, sal pho joining, sari pho joining, saja pho joining, sara Tripura o. Aro jaga o no mobile social media rogo tini mai sokya kok tongwi lama kwbangma tongo. Abo to jotono sio, abo chwng sari nangya. Hoitoba chini party IPFT rok media digo chwng durbol wngmani, chini rang puisa kwrwi. Chwng bini bai kartha abo rajnitik mane dol se chwng. Bui joto rang nang rok chwngno karthang bai ha. Lekha kwrwng rok chwngno karthang bai ha. Chwng ja tongnai rok chwng kuno mote tongnai rok. Phiya chwng kuno mote tongo hwnkha. Ar party IPFT tini bo obostha o tong abo sara Tripura o. আজকে আমাদের আইপিএফটি গন্ডাতৈসা বিভাগীয় কমিটির পক্ষ থেকে মহামিছিল এবং মহা জনসভার মাধ্যমে প্রায় 157 পরিবারের 446 ভোটার আজকে তারা নতুনভাবে আমাদের দলে যোগদান করেছেন। যারা যোগদান করেছেন তাদেরকে আমরা আমাদের পার্টির রাজ্য কমিটির সম্মানিত সভাপতি শ্রীযুক্ত প্রেম কুমার রিয়াং তথা প্রাক্তন আমাদের রাজ্যের মাননীয় মন্ত্রী, ওনার হাত ধরে এবং আমাদের রাজ্যের আইপিএফটি কার্যকরী কমিটি মাননীয় ভাইস প্রেসিডেন্ট কৃষ্ণকান্ত জমাতিয়া ওনার উপস্থিতিতে এবং আমাদের আইপিএফটি সাধারণ সম্পাদক রাজ্য কমিটি তথা কেন্দ্রীয় কমিটির সাধারণ সম্পাদক স্বপন দেববর্মা মহোদয় ওনার উপস্থিতিতে, কেন্দ্রীয় কমিটির সম্মানিত সভাপতি প্রেম শরণ ত্রিপুরা ওনার নেতৃত্বে বিগত প্রায় এক মাস ধরে প্রত্যেকটা প্রান্তে এই গন্ডাছড়া বিভাগীয় committee village level, panchayat লেভেল এবং ওয়ার্ড ভিত্তিক, গ্রাম ভিত্তিক সেইভাবে প্রায় এই সভার মাধ্যমে যারা আপনারা যারা মিডিয়ারা এসেছেন বা সাংবাদিক যারা বন্ধুরা আপনারা যারা এসেছেন, আপনারাও দেখতে পারেন যে আজকে আমাদের এই গন্ডাছড়া বিভাগীয় কমিটির যে পার্টি প্রোগ্রামে কত হাজারের লোক আমাদের মহামিছিলে অংশগ্রহণ করেছেন এবং জনসভাতে অংশগ্রহণ করেছেন এবং সাথে সাথে যোগদানতে অংশগ্রহণ করেছেন। শুধু গন্ডাছড়াতে নয় বা গন্ডাতৈসা বিভাগীয় কমিটিতে নয়, সারা রাজ্যে আমাদের দলে পুনরায় 2009 থেকে যে 2017 পর্যন্ত যে পরিস্থিতিতে ছিল, ওই রকম পরিস্থিতিতে আবার পুনরায় আইপিএফটি শক্তিশালী হয়ে যাচ্ছে এবং দিনে দিনে প্রত্যেক দিনে আমাদের দলে যোগদান করছে। তাই আমাদের বিশ্বাস যে স্বর্গীয় এন সি দেববর্মা, প্রাক্তন আমাদের আইপিএফটির সভাপতি, ওনার আইডিওলজিতে এবং ওনার মানসিকতাতে বা ওনার ভিশনের মাধ্যমে বা ওনার রুট ম্যাপের মাধ্যমে এবং ওনার হাতে তৈরি যে পার্টি, সেই পার্টির আমরা বিগত দিনে এনসি স্যার যেইভাবে আমাদেরকে পরিচালনা করে নিয়ে এসেছেন, সেরকমভাবে আমরা আগামী দিনে আমরা আমাদের রাজ্যের প্রত্যেকটা, বিশেষভাবে আমাদের যারা স্বশাসিত জেলা পরিষদ এলাকাতে যারা বসবাস করছে জনজাতি, তাদেরকে নিয়ে আমরা গণতান্ত্রিক পদ্ধতির মাধ্যমে স্বর্গীয় এনসি দেববর্মা দিনে আমরা আন্দোলনের মাধ্যমে, শান্তিপ্রিয় আন্দোলনের মাধ্যমে এই উদ্দেশ্যে আমরা আজকে আমাদের পার্টির সম্মানিত সভাপতি ওনার নেতৃত্বে আমরা কাজ করছি। আগামী দিনে আমরা সবাইকে মোস্ট welcome জানাই এবং স্বাগত জানাই যে প্রত্যেকটা প্রান্তে আমাদের সেই বিভেদের বিরুদ্ধে নয়, সেটা আমাদের মৌলিক অধিকার। ভারতবর্ষের স্বাধীনতা লাভের পরে বা স্বাধীনতা আমরা পাওয়ার পরে, ভারতবর্ষের স্বাধীনতা হওয়ার পরে যে ভারতের সংবিধান রয়েছে, সেই সংবিধান মোতাবেক, পবিত্র সংবিধান মোতাবেক আমরা গণতান্ত্রিক মাধ্যমে আন্দোলন করে যাব এবং করে এসেছি। এই আগামী দিনে আমরা সারা রাজ্যে প্রত্যেকটা মানুষকে সেটা আমরা আবেদন করব। গণতান্ত্রিক সবার অধিকার আছে, এবং গণতান্ত্রিক মাধ্যমে নিজের অধিকারকে আদায় করার জন্য গণতান্ত্রিক পদ্ধতির মাধ্যমে সেটা করা দরকার। তাই সেরকমভাবে আমরা করব, আগামী দিনে সবাইকে সঙ্গে নিয়ে। তো সেটা আজকে আমাদের বিষয়। Lukuthum pandao kok narwkha Montri Shukla Charan Noatia, IPFT State President Prem Kumar Reang, Secretary Swapan Debbarma, Vice President Krishna Kanto Jamatia kosong. Asalni lukuthum pandao manjaknairokni bangmari belai mokolo kwlaithotok. Bureau Report, Chini Khorang. Tangsaltwi borok khamwi thapla chakha khungsa rubber usmuk tei rubber godown. Patimung Jompuijolani Wareng kami amchaini. Patimungo loss ni mari wngkha 12 lakh. Patimungni koktwma mankheno patimung thaio thangwi sogwikha khungsa fire engine. Patimungno twiwi koktwmani bisingtwi sawi mankha, Gautam Ghosh Jompuijola amchaini juda juda thaini samung khlainai eba workers rokno samungo phwnangwi rubber sheet paiwi godown o stock khlaiwi tonimani koktwma. Abo hai kheno rubber sheet no smoke nogo hor rwui rubber sheet no kwran khlaimani koktwma. Smoke nogo samung khlainai rok tongo khoroknwi workers. Asalni patimungno twiwi Mintu Pal saka, koktisal horo rubber godown ni smoke nogo hor rwmani koktwma. Aboni yagulo tangsaltwi borok phai sai nugwi mankha rubber godown o hor basamani koktwma. Abo hai patimungno nukha hwnkhe Mintu Pal koktwma rohorkha Bisramganj Fire Service ni adongrokno. Patimungni koktwma mankheno patimung thaio thangwi sogwikha khungsa fire engine. এখানে ওয়ারেংবাড়ি পাথালিয়াঘাট একটা কল হয়েছিল আমরা, এই একটা রবার ফ্যাক্টরিতে আগুন লাগে। তো আমরা আইলাম, আইয়া ওখানে কাজ করলাম, কাজ করে আগুন ওখানে নিভে গেছে গা, তো কাজ করে সাইডে লেছি। আচ্ছা, রাবার শিট কি মানে ক্ষতি হয়েছিল, কত ক্ষতি হয়েছিল, স্যার? ক্ষতি ওখানে মালিক আইলে বুঝা যাবে, ক্ষতি কত হয়েছে তারা কইতারা না ওখানে। আপনারা কই করতেছে, স্যার? আমরা বিশ্রামগঞ্জ fire service. Hingke ang to boi baksa horo 2ta o hor rikha do, abo swkang bo rwkha, aboni pore ang thukha, thuina koinai ang aikha ble, hingke bo to thukha, riphaino hingke ani hwno ang thangsinai do, hingke bo tami dara tai kisa tongkho, hingke tai 3-4 tarik lang thani bo. Norok khe horo oro night duty khlaio to na, horo mwrwknai. Hingke ang thana hingke bo ang kata. Norok khorok bwswk borok usol horo? Chwng dui jona no. Khoroknwi tongo na? Khoroknwi bisingo hor nai khe sabo rw? Ko bo nai. Tei khoroksa rw na? Tei khoroksa ni bokha nai. Thana saka nwng 2-3ta bowling khang khong thambi klang thanga ta. Hingke thanganai ang nogo sogwi kha, nogo sogwi ang to saimaya bwle thanga tang nogo thangwi nakoinai dogan thangkha. Koita somoi rok la nogo thangna? Ang 6ta. Aine 6ta o thang na? 6ta o. Hingke omo khamale bo swk somoi rok time rok kha khamna? Wngma khe bo step swkang tongkha. Tangkhe asa hor bari kho taisa bo. Abo swkang khamjak khamwi tongkha mo. Khek bo khek khaya ta. Norok horo night duty hai khe horo mwrwk gota khoroknwi tongjago tei kebo kwrwi ja? Tei kebo kwrwi, chwng khoroknwi no. No khoroknwi no. এখন তো মানে সারা রাত তো চলছে আস্তে আস্তে। মালটা একটু আইব। এর আধা ঘন্টা পর আমি শোয়া তারি, আধা ঘন্টা পরে উঠতে দিয়ে দে মানে গরম তোমার। আপনারা কি নাইট ডিউটি থাকে না? নাইট ডিউটি তাই না। Phiyaba fire engine patimung thaio phai sok phainani swkangno khamwi thapla chakha rubber smoke tei rubber godown. Bishalgarh ni simi Jiboni kokthum, Chini Khorang. Tabuk kisa lenglamani jora teibo haste hayung tei hakotorni koktwma tubui phai tongo lenglamani yagulo. Khulumkha, Tripura hasteni joto lukurokno Dhanteras tei Diwalini kha kaham tei chibai yapharo. Dhanteras tei Diwalini bagwi Swarna Kamal o offer chengwi rwjaknai 22 October ni simi 2nd November jora. Rangchak tai diamond ni bainao rijaknai dal bidal offer. Tai kotor khwlai chengjaknai diamond ni exhibition. O Dhanteras o Swarna Kamal Jewellers ni wngwi bumper lucky draw o 1 lakh rang marini diamond ni necklace, aboni logi mega lucky draw tei daily lucky draw bo tongnai. Joto manwi paimani logi o rangchakni puisa logi o kwcham rangchakno swlaiwi kwtal hallmark gwnang kan manwi painani sep kaham tongnai. Dhanteras o norok jotoni nukhung chwngsacha wngthung, jotono Diwali tei Dhanteras ni kha kaham yapharo. Hambai. আলোর পার্বণ দীপাবলির দীপ্ত আভায় নিজেদের অপরূপ সাজে সাজিয়ে তুলুন নিত্য নতুন ডিজাইনের অলংকারে। মা কুঞ্জশ্রী জুয়েলারি আবারও হাজির সোনার গহনার বিশেষ সম্ভার নিয়ে। সঙ্গে থাকছে আকর্ষণীয় সব অফার। প্রতি গ্রাম সোনার দামে থাকছে 200 টাকা পর্যন্ত ছাড়। প্রতিটি সোনার থাকছে নিশ্চিত উপহার। এখানেই শেষ নয়, আপনাদের জন্য রয়েছে রূপোর গহনার মজুরিতে 100% ছাড়। এই আকর্ষণীয় অফারগুলো আপনারা পেতে চলেছেন 25শে অক্টোবর থেকে 1লা নভেম্বর পর্যন্ত। কি ভাবছেন? আর দেরি না করে চলে আসুন চম্পকনগরস্থিত জুয়েলারি শোরুম মা কুঞ্জশ্রী জুয়েলারিতে। ঠিকানা চম্পকনগর বাজার, আসাম আগরতলা রোড, পশ্চিম ত্রিপুরা। আমাদের ফোন নম্বর 7005658734 অথবা ডায়াল করুন 7005317588। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই best. Kunjasri Jewellery haino hai tubui phaikha rangchakni naithothok kanmanwi tei logi alaida offer. Gram thwgwi rangchago tongnai khoknwi rajora khaiklaimung. Joto rangchakni goina ganthi ni sakao 25% khaiklaimung. Obono karwi bebak paimungni logi tongnai sokat. Obo bai paiyakho. Norokni bagwi tongo ruphaini kanmanwini mojurio 100% khaiklaimung. O offer norok mannai 25 October ni simi chengwi 1st November salmari jora. Haikhe tei tamo wansugwi tong? Tei leryawi tabukno phaidi Champaknagar ni rangchakni phalnok Ma Kunjasri Jewellery o. Nikuma Champaknagar Bazar, Assam Agartala Road, Poschim Tripura. Phone number 7005658734. Tei kisa kokduk number 7005317588. Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phiwano tinini koktwma bokhorokrok. Koktwsalo Rani Kamlapati Express train malkhungo 298 kg 55 gram siddi kwran manjakmani patimungo tangsalo haino hai tei khoroknwi borokno arrest khlaikha Agartala GRP thanani police. Khorokbwrwino borok Deoghar Express ni food service rinai staff rok. Bolongo bol thumnani thangwi tei nogo kiphilwi sokpailiya bisini chisa umorni khoroksa hamjwk, bini mung Sudarong Tripura. Koktwsal horo bolongo kwlaijak mankha Sudarong Tripurani mang kwthwi, patimung Monu Bazar thanani Bagmara Chaudhurypara amchaio. Musuk masa phano twlangwi manya phano musuk sikokrokni bodol bai yaksi tansui kwlangjakha Dilip Biswasni buphayung. Patimung koktwsal hor diboro Khwaini Pohormura Moityopara amchaio. Hati barsani bisingo scholarship mannai hinwi samani hati barni lai thangmani yagulobo scholarship manya wngwi tangsalo haino hai Tribal Welfare tangnogo deputation rwnani phaikha phatar hasteo porinai rwng swrwngnairok. Phiyaba Tribal Welfare Office bisingo hap rwnani riliya borokno police. Haino hai phainai village committee chongbarino bwskango tonwi tangsalo Gondatwisa hatio dalbidal bodol yakarwi 157 family ni 446 voters romkha IPFT ni bana, bodolni bana yapharwi borokno lamjak sogwi naharkha Montri Shukla Charan Noatia, IPFT State President Prem Kumar Reang, Secretary Sopon Debbarma, Office Secretary Buddha Debbarma tei Vice President Krishna Kanto Jamatia akosong. Muktwi Rubber Godown, patimung Jompuijolani Wareng kami amchaini patimungo loss ni mari wngkha 12 lakh. Patimungni koktwma mankheno patimung thaio thangwi sogwikha khungsa fire engine. Tabuk koktwma sukrubwi. Tangsalo Rajakhor Agulini Gedu Miya Masjid berai naikha hasteni hastepha Indrasena Reddy Nalu. A salo bini logio tongkha Waqf Board ni chairman no khobwi tei kubun adongrok. A salo koktwmani bisingtwi hasteni hastepha Indrasena Reddy Nalu saka, Gedu Miya Masjid laibuma hwnwi tei a thai belaino kwchang tei naithok. Aboni loge loge masjid bwskango kaisa pukhri tongmani koktwma. Abono karwibo teibo ने north east states में त्रिपुरा स्टेट का टूरिज्म का बहुत इम्पोर्टेंस है। आगे उसको बहुत सोर्सेस है। इंडिया में वैसा जो टूरिज्म स्पॉट्स है, वो जितना एक्सप्लोर करना है, उतना एक्सप्लोर नहीं करते हैं। तो बाकी के देशों में छोटे छोटे देश है, उनका उसको बताने में, पब्लिक को बोलने में, पब्लिसिटी देने में बहुत होता है। जैसा मैं इधर गोमती रिवर के ऊपर जो बोट जाते हैं, पापीकोंडलू बड़ा है, गोदावरी डिस्ट्रिक्ट बड़ा, गोदावरी रिवर बड़ा है, मगर जितने ग्रीनरी है, लश ग्रीनरी जिस इधर है, वो नहीं दिखता है। मैं जो भी मेरे पास आते हैं तो मैं बोलता हूँ कि आप गोदावरी में देखें, ये भी देखो। वो देखने के बाद बोलते हैं कि उससे भी बहुत अच्छा है। मगर ये दूर रहने से, कॉर्नर रहने से बहुत से लोग नहीं आते हैं। मगर अभी जो धीरे धीरे मैं वैसे ही जो फिल्म उन लोगों को भी बोलता हूँ कि इधर देखो कितना अच्छा है। वैसे नीर महल, 700 एकड़ में पानी में नीर महल है। वो नीर महल को अभी पॉपुलराइज करना है, उसको सिनेटिक व्यू से अगर पिक्चर में बताते हैं तो उसका पॉपुलैरिटी होता है। और बाकी के लोग ये टूरिज्म लिस्ट में आए तो एक मिलके, tourism is a big industry। तो वो टूरिज्म जो जो कंट्री करते हैं, उसका बहुत फायदा होता है। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Tangsalo Nagisorani Horticultural Research Center o khlaijakha hukbar bedekni kaisa review meeting. Koksa pandao narwai okra wngwi manjakha hasteni hukbar montri Ratanlal Nath. A salni review meeting o manjakha hukbar bedekni secretary, director tei dalbidal hangkorni hukbar dagiphang song. Abo hai kheno a salni review meeting o manjakha khoroknwi khoroktham agriculture scientist. Horticulture, এটা এগ্রিকালচার না, হর্টিকালচারের বিষয় নিয়ে রাজ্যের যেমন পাম অয়েল আছে, আলু আছে, আনারস, কাঁঠাল, কমলা, এবার আবার নতুন করে করছি অ্যাভোকাডো, কমলম, আম, ফুল, আদা, গোলমরিচ, সবজি, তরমুজ, বিভিন্ন আমরা পুকুরও করাই, তো কৃষি যন্ত্রপাতি, আরও বিভিন্ন রকম সুপারি, নারকেল, এই যে জিনিসগুলি আমাদের রাজ্যের ভবিষ্যৎ রয়েছে এবং কেন্দ্রীয় সরকারও মনে করে ত্রিপুরা বিরাট স্কোপ রয়েছে হর্টিকালচারে। আমরা সেই জন্য হর্টিকালচারের উপরে বেশি গুরুত্ব দিচ্ছি এবং কৃষকরা যাতে, মূল কথা, কৃষকরা যাতে তাদের আয় দ্বিগুণ তো হয়ে গেছে, আরও বেশি যেন হয়, সেজন্য রাজ্য সরকার সবসময় চেষ্টা করছে। আজকে হর্টিকালচারের একটা রিভিউ মিটিং, অর্থাৎ আমরা যে টাকা দিলাম বাজেটে, বাজেটের টাকা তো দিয়ে দিল, বাজেটে একটা দপ্তর চালাতে গেলে যা আমরা বিধানসভায় বাজেট পাস করে দিয়ে সরকার বাজেট প্লেস করে, দলমত নির্বিশেষে সবাই মিলে এটা বাজেটকে সমর্থন করে এবং দেখা যাচ্ছে যে টোটাল হর্টিকালচারের জন্য এক বছরে বেতন ছাড়া আমরা কৃষকদের হাতে পৌঁছাতে পারে 130 কোটি টাকার বাজেট এবং 130 কোটি তুলনামূলক কম, কিন্তু যদিও এর পাশে আরও কিছু সেন্ট্রাল স্কিম আমরা মাঝে মধ্যে পাই, তো যাতে হর্টিকালচারে আমরা স্বনির্ভর হতে পারি, এটা আমাদের মূল উদ্দেশ্য। এবং বেশ কিছু যেমন আলু নতুন সিস্টেম এবং টিপিএস সিস্টেমটা যে ভূভারতে কোথাও নেই, আমাদের টিপিএস আমাদের নিজস্ব ত্রিপুরা। এই সিস্টেমে আলু প্রোডাকশন যেটা হতে হয় চারার মাধ্যমে, সেটা কিন্তু ভূভারতে কোথাও নেই, ত্রিপুরাতে। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Tangsalo West Tripura District ni DM Conference Hall nogo khlaijak kaisa koksa panda manjakha West Tripura District ni Magistrate Doctor Bishal Kumar, Jila Porishod ni Chairman Bolai Goswami no khobwi kubun adongrok. Asalni pandao kok sanani thangwi Doctor Bishal Kumar saka, Panchayat chongbari paimani yagulo omono puila West Tripura District Magistrate koksa panda khlaijakha hwnwi. Asalni pandao kwbangma Standing Committee President, Vice President chongjakha, abono karwibo saka, asalni committee rokni phaising phainai bisiba jora romwi samung humung naikolnani bagwi barja tongnai. अगस्त में पंचायत इलेक्शन होने के बाद आज general body meeting बुलाई गई है जिला परिषद की। इस जिला परिषद की मीटिंग में सभी मेंबर्स और ऑनरेबल एमएलएज़, ऑनरेबल जिला सभाधिपति, उप सभाधिपति, इन सभी का मेन एजेंडा आज का है कि जो मॉनिटरिंग कमिटीज़ हैं, जिनको स्टैंडिंग कमिटीज़ बोलते हैं, जैसे इंडस्ट्रीज़ की स्टैंडिंग कमिटी है, लाइवलीहुड है, कम्युनिकेशन है, हेल्थ है, एजुकेशन है, सोशल वेलफेयर है, इस तरह की स्टैंडिंग कमिटी में प्रेसिडेंट्स और वाइस प्रेसिडेंट्स का सिलेक्शन होगा और इन कमिटीज़ का after election reconstitution होगा। ये कमिटीज़ आने वाले 5 सालों के लिए उस विशेष क्षेत्र में होने वाले काम की परीक्षा करेंगी, उसका मूल्यांकन करेंगी और concern line agencies को इंस्ट्रक्शन देंगी और एश्योर करेंगी कि ये जनता के पैसों का इस्तेमाल ठीक से हो और क्वालिटी काम फील्ड पे हो। इसीलिए आज की मीटिंग को बुलाया गया है। Thank you. Rajakhor Agulini simi Omini kokthum, Chini Khorang. Tangsalo Unakoti Hangkorni Circuit House Conference Hall nogo khlaijakha kaisa nangkukmani koksa panda. Pandao manjakha Montri Sudhangshu Das no khobwi kubun ojamarok. Asalo Animal Resources Development Department, Fisheries Department tei SC Welfare Department no twiwi khlaijakha koksa panda. Pandao kok sanani thangwi Montri Sudhangshu Das saka, 2024-25 bisini financial no twiwi saka koklam. Abono karwibo asalo teibo saka, 2024-25 bisini financial bwswk jora twi samungo thepajakha tei boro jwngjal tong aborokno twiwibo saka tei phainai salrogo teibo saktharmung naharnani bagwibo sajakha koklam. Fishery department, SC welfare department এবং পশুপালন দপ্তরের তিন দপ্তরের রিভিউ মিটিং হবে জেলাভিত্তিক। এই রিভিউ মিটিংয়ের মূল উদ্দেশ্য হচ্ছে 2024-25 অর্থ বছরে আমরা যে সমস্ত স্কিম এবং প্রজেক্ট হাতে নিয়েছি, তার কতটা বাস্তবায়িত হয়েছে এই জেলায়, এবং এর আগের মিটিংয়ে, এটা আমাদের second time review meeting হচ্ছে, ফার্স্ট রিভিউ মিটিংয়ে এই বছর আর্থিক বছরে যে টার্গেট আমরা রেখেছি, সেটারও তারা কতটা অ্যাচিভমেন্ট করেছেন, কোন কোন জায়গাতে ঘাটতি আছে, কোন জায়গাতে সমস্যা আছে, কোন জায়গাতে আমাদের সফলতা আছে, এই সার্বিক বিষয়ের উপর আমরা দিনভর আলোচনা করব। এবং আলোচনার মূল উদ্দেশ্য হচ্ছে এই অর্থ বছরে আমরা যে অর্থ বরাদ্দ করেছি, সেটা যাতে সময়ের মধ্যে মানুষের কাছে পৌঁছায়, তার কাজ যাতে হয় এবং আমরা যাতে আগামী বছর আরও বেশি ইনোভেটিভ এবং রিভাম্প স্কিম নিয়ে আমরা মানুষের কাছে পৌঁছাতে পারি, তার জন্যই আমাদের আজকে রিভিউ মিটিং। তার পাশাপাশি আমরা যে টার্গেট নিয়েছি, বিশেষ করে ফিশারি ডিপার্টমেন্ট এবং প্রাণী সম্পদ বিকাশ দপ্তর, এই দুই দপ্তরকে কাজে লাগিয়ে আমাদের এই জেলায় মাছ, মাংস, ডিম, দুধ, তার যেটা উৎপাদন বর্তমান রয়েছে, সেটাকে কিভাবে বৃদ্ধি করা যায়, আমাদের যা চাহিদা আছে, চাহিদা অনুযায়ী যাতে যোগান আমরা দিতে পারি, সে অনুযায়ী আমাদের আলোচনা হবে। যদিও এটা অস্বীকার করা যায় না, এই বছর ভয়াবহ বয়াল বন্যায় আমাদের বিশেষ করে ফিশারি সেক্টরে ব্যাপক ক্ষতি হয়েছে। সেই ক্ষতিও আমরা কিভাবে পূরণ করতে পারি, তার জন্য আমরা যে সমস্ত অর্থ দিয়েছি, সেটাও কতটা ইমপ্লিমেন্ট হয়েছে এবং এই যে ম্যাসাকার হয়েছে, এটাকে আমরা কিভাবে রেকটিফাই করে বা আমরা কিভাবে তার কম্পেনসেট করতে পারি, সেই বিষয়ে আমাদের আলোচনা হবে। Bureau Report, Chini Khorang. Tangsalo CPIM Sipahijola Jela Committee ni saktharmung bai Bisramganj Committee Hall nogo palaijakha Great November Revolution Day. Manjakha hasteni kwcham montri okra Manik Sarkar, Banulal Saha, Bishalgarh bwkha hasteni CPIM tangphang Partho Protim Mojumdar no khobwi tei kubun adongrok. A salni pandao kok sanani thangwi hasteni kwcham montri okra Manik Sarkar pandao manjaknai adongrokno Great November Revolution ni kokno sawi khna rwkha. A salni pandao manjakha hasteni kwcham montri okra Manik Sarkar, Bhanulal Saha, Bishalgarh bwkhakseni CPIM tangphang Partho Protim Mojumdar, Takarjala ni kwcham MLA Romendra Debbarma tei State Committee Member Siddikur Rahman no khobwi tei kubun adongrok. Soviet দেশে সমাজতান্ত্রিক ব্যবস্থার পতনের পর সেই রাষ্ট্র থেকে তাকে আমন্ত্রণ জানানো হয়েছিল, আপনি আমাদের দেশে আসুন না, একটু ঘুরে ফিরে দেখুন না, আমাদের ব্যবস্থাটা কিরকম, আমরা কেমন আছি। আপনার মতো ব্যক্তিত্ব যদি আমাদের রাষ্ট্রে একবার পদার্পণ করেন, কিছুদিন থাকেন, দেখভাল করেন, আমাদের সঙ্গে কথাবার্তা বলেন, অভিজ্ঞতার বিনিময় ঘটান, তাতে আমরা উপকৃত হব। পৃথিবীর মানুষও জানতে পারবে আসলে সমাজতান্ত্রিক ব্যবস্থাটা কি। দেখা গেল রবীন্দ্রনাথ ঠাকুরের চারিদিকে যারা ঘেরাও করে একটা বৃত্তের মধ্যে তাকে আটকে রাখার চেষ্টা করছিলেন, এরকম পরপর দুবার তাকে সোভিয়েত দেশে যেতে দেয়নি। তার কিছু কর্মসূচিও ছিল, তিনি যেতে পারেননি, কিন্তু ইচ্ছা করলে যেতে পারতেন না, ঘটনা তা না, আসলে তাকে আটকে রাখা। Rajakhor Agulini simi Pranamni kokthum, Chini Khorang. Tinini koktwma aswk jora twino, teibo haste hayung tei hakotorni koktwma saimana bagwi choyawi nai tongdi Chini Khorang. তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লং তরাই। লং তরাই ঘি, রোজ খাবারে তোমাকে চাই। লং তরাই, লং তরাই, লং তরাই। দেবদেবীদের পৌরাণিক সব কাহিনী। ঊনকোটি আমাদের পূর্বপুরুষদের শিল্পী সত্তার উদযাপন। পাথরের মহাকাব্য। পাথরের এই জীবন্ত জাদুঘর ভারতীয় ভাস্করদের নৈপুণ্যের গল্প বলে, অধ্যবসায়ের গল্প বলে, ত্রিপুরার গল্প বলে। তাহলে আর দেরি কেন? কবে আসছেন ত্রিপুরায়? দেওয়ালেরও নাকি কান থাকে। এখানে এলে অবশ্য দেওয়ালেই কান পাতা অনিবার্য, কারণ এই প্রাসাদের প্রতিটি দেওয়ালে শোনা যায় ইতিহাসের কথা। গোটা ত্রিপুরার হৃদস্পন্দন ধ্বনিত হয় এই উজ্জয়ন্ত প্রাসাদে। এই প্রাসাদ ভারতের উত্তর পূর্বের গর্বের কাহিনী। এই কাহিনী ইতিহাসের, ঐতিহ্যের, পরম্পরার। এই কাহিনী ত্রিপুরা। কবে আসছেন ত্রিপুরায়? এই সেই ত্রিপুরার বিখ্যাত নীরমহল। শুধু বিরাট দিঘি নয়, প্রাসাদ ঘিরে রয়েছে দীর্ঘ ইতিহাস। হিন্দু মুসলিম শিল্প শৈলী মিলেমিশে গিয়েছে এখানে। জল আর মহলের অবিরাম কথোপকথন চলে একে অপরের সঙ্গে। নীরমহলের কোণে কোণে শোনা যায় সেই কাহিনী। এই কাহিনী ঐতিহ্যের, ইতিহাসের, পরম্পরার,